สวัสดีนะคะทุกคน มาละ มาละ โอเค มาให้เห็นสภาพขี้ข้าเนาะ ว่าซั่นซะ เนาะ อันนี้ขอยืมคำเว้าเนาะ ขอยืมที่ว่าหัวข้อของช่องสายน้ำเด้อค่ะเด้อ เนาะ สนุกสนานเนาะ ตามใจเราเนาะ อันนี้ขออนุญาตขออภัยเด้อ อยากใช้คำว่าคันแข้ว ว่าซั่นซะ ใช้คำว่าคันแข้ว โอ้ย ตายละ อีกะโหลกหมา อีซาดซัว อีซาดหมา อีเนรคุณขุน ฮะ ถามในทอน ถามในทอน อันที่ว่ามึงนำมานั่งออก มึงนั่งเว้านี่นะ มึงอยากให้ผู้ใดไปอิจฉามึง มึงอยากให้ผู้ใด โอเค ต่างคนต่างอยู่ ฮะ เป็นหยัง ฮะ มึงอยู่ในโลกโซเชียล เป็นหยังเขาสิบ่มีสิทธิ์วิพากษ์วิจารณ์ กูถามมึงเด้ ฮะ แม้กระทั่งแบบว่าการใช้ชีวิตของมึงนะ การที่ว่า โอเค มึงไปตั๋วต้มตุ๋นเงินคน การที่มึงหลอกเอฟซีนะ แม้กระทั่ง โอเค ลูกมึงนะ เป็นหยังพวกกูสิค่อยสิเสือกบ่ได้ เป็นหยังพวกกูจะค่อยสิเว้าบ่ได้ ฮะ พวกกูบ่ได้กินเงินเดือนมึงเด้ มึงบ่ได้มีเงินเดือนมาจ่ายให้พวกกูเด้ นะ แต่ว่าพวกกูออกมาอยู่บ่อนจุดนี้นะ เพราะว่าย้อนหยัง กูออกมาเพราะว่าย้อนหยัง กูอยากเฮ็ดเองนะ กูทำเองนะ แล้วมึงสิมานั่งพล่าม นั่งเว้า นั่งว่า อยากให้คนในอีดูตรงสงสารมึง มึงฮู้บ่ชะตากรรมชีวิตของมึงนะ ซุมื้อนี่นะ มันตกอยู่ในแบบใด ฮะ ส่ำนี้นะมึงยังบ่สลดวะ กูถามมึงเด้ ลูกมึงก็บ่ได้เข้าโรงเรียนนะ แม้กระทั่งหนังหน้ามึงยังบ่มีหน้าตาอยู่ในสังคมนะ ขนาดมึงบ่ไปอยู่บ้านเกิดเมืองนอนมึงแท้ๆ มึงยังบ่มีสังคม มึงสิว่าหยัง ฮะ มึงสิให้ผู้ใดไปอีดูตนสงสารมึง กูถามมึงเด้ ฮะ อีซาดซัว อีซาดหมา อีกะโหลกหมา ฮะ คำเว้าคำจาของมึงน่ะ มึงเคยด่าคนอื่น ที่ว่ากูตามด่ามึงนะ อีหมอน กูสิบอกมึงให้เด้อ กูตามด่าลูกมึงนี่นะ บ่แม่นว่า โอเค เพราะว่าลูกมึงน่ะด่ามึงนะ กูตามด่าลูกมึง เพราะว่าลูกมึงน่ะด่าคนอื่น มึงเข้าใจบ่ แล้วมึงอย่าสุสำคัญตัวเองผิดหลายนะ มึงมานั่งเว้า มึงมานั่งว่ามื้อเช้านี่นะ ฮะ แม่ลูก แม่ลูก เขาเรียกอะไรล่ะ พ่อแม่พี่น้อง อันนั้นแม่ลูก โอเค อิหยังก็มหาภัยติ ฮะ สร้างความเดือดร้อน จนแบบที่ว่า โอเค ไม่จบไม่สิ้นนะ ซุมื้อนี่นะ กูถามมึงได้อีหมอน ฮะ ลูกมึงเนี่ยติดหนี้ติดสินนะ ลูกมึงน่ะเฮ็ดหยังได้ มึงก็ยังเฮ็ดหยังบ่ได้คือกัน ฮะ กูสิบอกมึงไว้เด้อบักเป๋เด้อ นะ การที่ว่า โอเค มึงสิตีนถีบอีห่าคางคกออกมานะ มาหยันกับพวกกูเนี่ย มันบ่มีประโยชน์ดอก กูสิบอกมึงให้นะ พวกกูน่ะมันลัดไว้เบิดทุกทางนะ ฮู้ไส้ฮู้พึงมันจนเบิด บ่ซั้น โอเค มึงสิมานั่งขอทานแดกจนเท่าซุมื้อนี่ติ บ่ซั้นมึงสิออกมานั่งเว้าแบบนี้ติ ฮะ มึงคิดเหรอว่า โอเค โอ้ย อันเรื่องเก่าๆ เรื่องต่างๆ แล้ว แล้วมึงเนี่ยนะ สิบ่มีผู้ใดฮู้จัก บ่มีผู้ใด โอเค ใส่ใจ หรือว่าบ่มีผู้ใดแยแส ฮะ คันบ่แม่นช่องครอบครัวขอทานแดก หรือว่าอีเถิกเดียวออกมา ก็ต้องมีช่องอื่นเขาออกมาคือกัน นะ ดีบ่ดีเขาแฮ่งมีหลายกว่ากูซะด้วยซ้ำนะ ความจังไรไฟไหม้ ความอัปรีย์ของพวกมึง ที่ว่า โอเค ด่าผู้ใหญ่ใจดี ด่าคนอื่น ด่าพ่อล่อแม่คนอื่น ฮะ และวิธีการต้มตุ๋นเงินของมึงก็คือกัน ชีวิตมึงตกต่ำย้อนหยัง ฮะ บอกกูถามมึงเด้ มึงฮู้จักจักบอก โอเค ชีวิตมึงตกต่ำย้อนหยัง ย้อนปากมึงเอง ฮะ มึงขึ้นลงขึ้นศาล อันนี้เว้าแล้วก็เว้าอีกเด้อ พ่อแม่พี่น้อง โอเค อยู่โซฟาเบื่อหน่ายข่อย มึงขึ้นลงขึ้นศาลก็ย้อนว่า โอเค มึงตั๋ว ฮะ ด่าประจานเขา ดูถูกศักดิ์ศรีคนอื่น เขาจั่งค่อยเอามึงขึ้นลงขึ้นศาล ฮะ มึงอยู่ประเทศไทยบ่ได้ก็ย้อนหยัง ก็ย้อนปากมึง ฮะ ผัวแม่งด่ามึง จั่งค่อยแล่นนำก้นมึงมา เพราะว่ามันบ่มีศักยภาพที่ว่าเป็นพ่อหรือว่าเป็นผัวมึงซะด้วยซ้ำ นะ มึงอย่าสุยิงพยองจ่องหองหลาย มึงอย่าสุมาเว้าเกินโตหลายว่ามึงน่ะนะ มึงอยู่ในสถานะแบบนี้น่ะนะ มึงอยากให้คนอื่นเข้าอกเข้าใจมึง มึงบอกว่าต่างคนต่างอยู่ ปากมึงอะนะ นะ ต่างคนต่างอยู่บ่ ฮะ แต่ละมื้อแต่ละเว็นแต่ละเดย์นะ มึงมานั่งออกมานั่งเว้า มึงพาดพิงถึงผู้นั้น มึงพาดพิงถึงผู้นี้ ฮะ ทั้งๆ ที่ว่าสถานะของมึงเนี่ยนะ ตอนนี้นะ มึงคือลูกไก่อยู่ในกำมือพวกกูนะ เออ คันว่าโอเค พี่น้องชาวไทยก็โอเค มึงก็อยู่ในลูกไก่ในกำมือของพี่น้องชาวไทย และผัวมึงน่ะอยู่ประเทศลาวน่ะ ผัวมึงก็อยู่ในกำมือพวกกูคือกันนะ เออ เอาสิ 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 ฮะ กูอยากเห็นคนเก่งนะ เออ ท้าขึ้นโรงขึ้นศาล เออ ท้าไปเบิดสุอันสุแนว ท้าจนบ่มีอันแนวสิท้า เออ แถมมีหนำซ้ำนะ ยังจกขี้งัวขี้ควายนะ โอเค มาเลี้ยงผัวพิการแตกแดกห่า ฮะ เออ ชีวิตมึงตกต่ำส่ำใด ฮะ กูถามมึงเด้ ซุมื้อนี่น่ะ เออ แล้วสิให้มากูเนี่ย โอเค เออ ต่างคนต่างอยู่ ฮะ มึงสั่งไผ กูถามมึงเด้ ฮะ เออ มึงบอกแม่มึงหั่น มึงบอกหัวปอดมึงหั่นนะ มึงบอกผัวบักเพะ บักอันหยังก็ บักขี้คร้าน ขี้คร้านหลวงมึงหั่นเด้อ เออ จะแม่นซั่วแม่นซาดหมาซาดคักซาดแน่เนาะ เออ มานั่งออกมานั่งเว้า เออ อยากให้คนอีตู่ดุลสงสาร เออ อยากตบทรัพย์เอฟซีทางออนไลน์ เออ คิดว่าตัวเองเก่งนักเหรอ ฮะ มาด่าทอคนอื่น ฮะ แล้วคนอื่นเขาแค่เขาจะตบมือจวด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 ให้กับมึง ฮะ เออ อย่าลืมเด้อเป๋ เออ สิ่งใดที่ว่าบ่เคยมึงฟังเว้าออกมา มึงบอกว่า เออ ให้เปิดออกมาเป็นร้อยๆ ช่องโลดนะ มึงสิได้เด่นได้ดังนะ มึงดังสมใจในขนาดบ่ทันฮอด 100 ช่องน่ะนะ เออ ชีวิตมึงจะค่อยตกต่ำละกำลำบากฮอดปานนี้นะ เออ มึงหาจุดยืนยังบ่ได้ซ้ำซะด้วยซ้ำซุมื้อนี้ เอา เออ ตีนถีบมันออกมาโลด เอาออกมาเยอะๆ นะ เอาออกมาหลายๆ เออ พวกกูจะค่อยสิมีเวียกเฮ็ดนะ เออ แต่ขนาดมึงบ่เห่ามึงบ่หอนนะ พวกกูก็มีเวียกเฮ็ดคือกัน เอาแม่ แม่นบ่ล่ะพ่อแม่พี่น้อง เอ้ย มานั่งเว้า มานั่งว่า เออ อยากพาดพิงถึงผู้นั้น อยากพาดพิงถึงผู้นี้ ทั้งๆ ที่ว่าตัวเองนะ เออ ด่าเขาเอาแท้เอาว่า เออ เว้าไปเบิดทั่วทีปทั่วแดน จนบ่ฮู้จักว่าโอเค อันใดที่ต่ำที่สูง บ่ฮู้จักว่าอันใดที่มันถืกควรนะ เออ นี่แหละเขาเลยบอกว่าโอเค เด้อ ดูช้างให้ดูหาง ดูนางให้ดูแม่ มันก็บ่แตกต่างหยังกับแม่มึงดอก แม่มึงก็ซั่วคือหมาคือกัน ฮะ เนรคุณทั้งแม่ทั้งลูก ฮะ เออ เอาเน้นๆ หน่อยเว้ย เอาให้มันจุด เอาให้มันจุดถึงจุดประเด็นของมันคักๆ แด่นะ เออ อย่าสุไปเว้าว่า เออ ต่างคนต่างอยู่ นะ ไผละต่างคนต่างอยู่ มึงเฮ็ดหาเงินอยู่นำโลกโซเชียลนะ มึงหาแดกสแต็กแดกห่า มึงสแต็กแดกตับอยู่นำโลกโซเชียล เออ พวกกูเว้าหยังออกมาเนี่ย เออ จี้จุดใจดำมึงเบิด เพราะว่าย้อนหยังมันเป็นความจริงนะ และสิ่งที่ว่าผ่านๆ มาเนี่ยนะ จักปีจักกี่ปี เออ มันแม่นเบิดนะ แล้วมาตอนนี้มึงขอทานแดกบ่ได้ เออ มึงโอดโอยโคยครวญแล้ว เออ มึงหาที่พึ่ง มันก็บ่มีที่พึ่งให้มึงดอกนะ เพราะว่าย้อนหยังผู้ใหญ่ใจดีเขาออกจนเบิด เออ แล้วก็บ่มีผู้ใดโอเค จะต้องแบบที่ว่าโอเค รองรับอารมณ์กับพวกมึงคือกัน รองรับอารมณ์ มึงเข้าใจไหม เออ เพราะว่าย้อนหยัง เออ กลางค่ำกลางคืนเขาก็บ่ได้หลับบ่ได้นอนนะ มึงก็ต้องโทรสายไปหาเขา โอเค ไปรบกวนเขา เออ ไปเว้าไปว่าหยังกับเขานะ เออ เขาเบื่อนะ เขาเบื่อที่ว่าโอเค พวกมึงมาขอทานแดก เขาเบื่อที่ว่าโอเค พวกมึงจะต้องออกมานั่งตีแซะ อันตีหน้าเล่าเท่า อันหน้าเศร้าเล่าเท่าความเท็จให้คนเขาฟังนะ เออ ทุกสิ่งทุกอย่างมันออกมา มันกระจ่างแจ้งมาจนเบิด ซุมื้อเนี่ยมึงติดหนี้อ้อมคอหอย ซุมื้อนี่โอเค มึงหาขี้สิจี่ก็บ่มี ซุมื้อนี่นะ เออ มึงบ่มีจุดยืนเป็นของตัวเองนะ เออ คันมึงกลับขึ้นไปประเทศลาวน่ะ แทนที่ว่าโอเค มึงสิสร้างเนื้อสร้างตัว แทนที่ว่าโอเค มึงสิทำมาหากิน ฮะ มึงยังมานั่งโอเค งอมืองอกิตีนงอเท้า ฮะ มึงมานั่งขอทานแดกอยู่นำโลกโซเชียล ฮะ มึงยังบ่สำนึกติ ฮะ เป็นหยังมึงยังค่อยอยู่ประเทศไทยบ่ได้ ฮะ เออ คันมึงมาอยู่ประเทศลาว มึงอยู่นำประเทศลาวบ่ได้ มึงสิไปอยู่ไสอีก ฮะ สถานที่แห่งเดียวก็คือแบบโอเค สี่เหลี่ยมเท่านั้นนะ เออ บ่ซั้นก็ป่าช้าซะนะ คันมึงคิดบ่ได้หลาย อีห่าเนี่ย พากยองซี้นมึง ความปากความเว้าเนี่ย มึงบ่เก่งดอก กูเว้าความซื่อว่ามึงบ่เก่งดอก มึงกระจอกงอกง่อยนะ มึงแสดงกิริยาท่าทางตอนทำหน้ากล้อง ว่ามึงเนี่ยเป็นคนแบบที่ว่าโอเค มึงมัธยัสถ์นะ มึงเก่งทุกด้านนะ จริงๆ นะ โอเค มึงแผ่วพอตายแล้วนะ มึงบ่มีผู้ใดที่ว่าจะต้องแบบที่ว่าปรึกษาหารือ มึงบ่มีผู้ใหญ่ที่ว่าจะต้องคอยแนะนำมึงนะ ขนาดแม่มึงแท้ๆ มึงรอดออกจากแตดหีแม่มึงมาแท้ๆ แม่มึงยังบ่ได้ให้นะ คำแนะนำ ฮะ บ่ซั่นชีวิตขัวปอดพวกมึง มึงสิเป็นจั่งซี้ติ ฮะ อุ้ย อย่ามาสงสารกูเลย อย่ามาพูดอย่างนั้นอย่างนี้นะ บ่มีผู้ใดไปสงสารมึง บ่มีผู้ใดโอเคจะต้องไปแยแสกับมึง ฮะ ทุกวันนี้เนี่ยนะ มึงมโนขึ้นมาทั้งนั้นนะ มึงมโนว่าโอเค มึงยังมีดีอยู่นำโลกโซเชียล มีคนติดตามตั้งว่า 100,000 ฮะ ผู้ใดยื่นมือเข้าไปซอยมึง ฮะ ขนาดคนเหง้าเหล่ากอพี่น้องผัวมึงเนี่ยนะ เขาคือนิ่งเดี่ยวดายแท้ล่ะ ฮะ เป็นหยังเขาคือบ่ยื่นมือ ยื่นนั่นนี่นั่นเข้ามาซอยมึง ฮะ ขนาดว่าโอเค มึงฮู้จะว่าคนเหง้าเหล่ากอแม่มึงนี่นะ บ่มีปัญญาซอยเหลือหยังมึงได้ ฮะ ขนาดถึงเป็นฮอดป่านนี้นะ มึงยังคิดว่าโอเค มึงยังป๊อปปูล่าอยู่ติ ฮะ มึงยังคิดว่ามึงเป็นคนสำคัญอยู่ติ บอกกูถามมึงแด่ มึงอย่าลืมแม่ มึงเอาแม่มาด่าอยู่ในโลกโซเชียล มึงประจานครอบครัวมึงอยู่ในโลกโซเชียล ทุกสิ่งทุกอย่างนะออกจากปากมึงทั้งนั้นนะ พวกกูเอาออกมาเว้านี่นะ บ่เสียหาย เพราะว่าย้อนหยังมึงฮู้จักบ่ พวกกูบ่ได้เนรคุณคนนะ พวกกูเอาความจริงมาเว้านะ พวกกูกระทืบปากมึงซุมื้อนี้ เพราะว่าย้อนหยังนะ เพราะว่ามึงปากดีนะ เพราะว่ามึงน่ะบ่สำนึกบุญคุณคน มึงบ่ว่าย้อนหยัง มึงเนรคุณคนนะ กูสิเว้าได้เลยว่าโอเค มึงอีเนรคุณคนนะ ที่ผ่านๆ มาเนี่ยนะ โอเค ยังบ่สาแก่ใจมึงติ ขึ้นลงขึ้นศาลนะกูชอบ มึงก็เว้าอยู่บ่แม่นติ มึงสิไปให้มันสูงสุด มึงบ่แม่นติ ฮะ มึงก็ไปให้มันสูงสุดคักๆ ละเด้ สุดคักๆ ละเด้บาดนี้ ฮะ ถึงขั้นว่าโอเค มึงก็ต้องโอเค เป็นข้าตองเหลือง กลับไปบ้านเกิดเมืองนอนมึงเอง ฮะ มึงจะต้องไปซุกเนี่ย มึงจะต้องไปเอาหัวมึงเนี่ยนะ เอาหัวมึงเนี่ยซุกในน้ำขี้สีกเฮือนแม่มึง บ่อนที่ว่าโอเค มึงดูถูกเฮือนแม่มึง ฮะ ว่าเป็นหอออกหอเอียง โน่นนี่นั่น มึงเว้ามาสารพัดนะ มึงดูถูกแม่มึง มึงกระทั่งที่ว่าโอเค แม่มึงนะโอเค ไปขายหอยมาโอเค มาเลี้ยงพวกมึงตื่มอีกเทื่อหนึ่งเนี่ย แม่นบ่ กูเว้าถืกบ่ ฮะ ซุมื้อนี้น่ะ มึงบ่มีตีนบ่มีมือ ซุมื้อนี้นะ มึงหาอยู่หากินก็บ่ได้ เพราะว่าย้อนหยังนะ การกระทำของมึงเองทั้งนั้นนะ การกระทำของมึงล้วนๆ เด้อบักเป๋ มึงสิกลับกันว่า กลับกันว่า แล่นนำก้นอีห่าขี้ข้านี่หวา ไปอยู่ประเทศลาว เขาก็บ่ให้ค่ามึง ฮะ มึงเห็นบ่ ขนาดว่าคนของใจมึงน่ะ มันยังบ่ให้ค่ามึงเลย เอ้า แล้วมึงคิดว่าอีหมอนน่ะ มันสิทนได้ส่ำใดนะ อีหมอนน่ะแฮ่งบ่มีความอดทนซะด้วยซ้ำ กูสิบอกมึงให้ เนาะ แม่นบ่ล่ะพ่อพี่น้อง ว่าซั่นซะ สมเพชมานั่งออกมานั่งเว้านะ บ่กล้าเอ่ยชื่อ บ่กล้าเอ่ยชื่อถึงผู้นั้นซึ่งผู้นี้ ใช้คำว่าโอเค ต่างคนต่างอยู่ บ่แม่นว่าโอเค สิไปเฮ็ดนั่นเฮ็ดนี่กับเพิ่นจั่งซั้นจั่งซี้ เอ้า ก็เฮ็ดออกมาถะแหม ฮะ ไหนว่ามึงเก่งบ่แม่นติ ฮะ คือมึงก็บอกว่าโอเค มึงได้เงินดอกเงินเดือน โอเค เยอะแยะน่ะ มึงก็ออกมาถะแหม มึงบ่ต้องกักดอก มึงบ่ต้องกัก เอาออกมาโลดอีหล่า เด้อ เอาออกมาโลดนะ เดี๋ยวกูจะมีคลิปเก่าๆ นะ โอเค มาฟาดหน้ามึงคือกัน โอเคบ่ นะ โอ้ย ก็บ่อยากเว้าให้แบบแต่ว่าต้องย้านกลัวดอกไว้ว่าซั่น เพราะว่าย้อนหยัง กูฮู้อยู่แล้ว โอเค มึงบ่ต้องย้านว่า โอเค มึงสิมีหน้าอยู่ในสังคม ซุมื้อนี้ โอเค มึงบ่มีหน้าอยู่ในสังคมโลกโซเชียลแล้วนะ บ่มีผู้ใดให้ค่ามึง แม้กระทั่งโคตรเหง้าเหล่ากอมึงก็คือกัน เขายังบ่ให้ค่ามึงเลย อีคางคก มึงคิดเอาแต่แค่นั้นแหละเนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอ้า ตอนนี้แหละพ่อแม่พี่น้อง เราจะค่อยมาพ้อกันใหม่ ผิดพลาดประการใด ขอโทษขออภัยนำหลายๆ คำเว้าคำจาใดที่ว่าบ่สุภาพนะ พ่อแม่พี่น้องก็ขอโทษเด้อค่ะเด้อ อันนี้เว้าแต่เฉพาะครอบครัวมันว่าซั่นซะ เว้าแต่อีหมาขี้เฮือนนี่ อีซาดขี้ทุกข์นี่ คันว่าคันข้อยเอ่ยว่าคำว่าขี้ทุกข์ก็อย่าสุเครียดให้ข้อยหลายแล้ว พ่อแม่พี่น้องเอ้ย ข้อยใส่แต่เฉพาะมันนะ เพราะว่าอีนี่น่ะนะ คางคกขึ้นวอ อีนี่นะ คันว่ามีอยู่มีกินมันก็กร่าง แต่ว่าข้อยก็บ่ก้าวก่ายถึงคนอื่นเด้อ พ่อแม่พี่น้อง ผู้ใดโอเคตกทุกข์ได้ยากเนาะ เฮาก็บ่ซ้ำเติม แต่ว่าสำหรับอีนี่หวา ข้อยเหยียบ ข้อยกระทืบ เด้อข้อยเด้อ นะ ทุกคนสิกระทืบนำข้อยบ่ กระทืบไปพร้อมๆ กัน พ่อแม่พี่น้องเอ๋ย เอ้า แค่นี้แหละ พ่อแม่พี่น้อง แล้วจะเจอกันใหม่นะคะทุกคน โอเค บ๊ายบายเด้อ นอนหลับฝันดีสำหรับมื้อนี้คืนนี้ ว่าซั่นซะ แล้วไว้เจอกันใหม่ พ่อแม่พี่น้อง พรุ่งนี้ โอเค บ๊ายบายจ้า